대망은 이미 재채기가 멈추지 않는 관계로 오늘은 제가 안녕 드립니다. 안녕히 계세요, 여러분. 아니 진짜 재채기가 너무 나가지고 갑자기 그럴 때 있잖아요. 애최 그것도 뭐 켈럭 이게 아니라 부해최 이렇게 나는데 이게 한 20초? 10초? 예, 한 번씩 나면서 전혀 멈추지가 않더라고요. 하는 수 없이 우리 탄저버섯이 마무리 멘트를 냈는데 마무리 멘트 할 때가 되니까 아무래도 안 되는 거야. 거기에 대한 여러분들의 반응은 뭐 이런 거였습니다. 마왕 참 가지가지하네 라는 뜻이었는데, 사실 제가 고스트 스테이션을 진행하면서 지금까지 저희 진행하는 모습을 쭉 한번 생각을 해봤더니 정말 적절한 표현이다라는 생각이 듭니다. 가지가지한다. 이 가지가지한다라는 거는 이 고스트 스테이션에서의 저희 임무임과 동시에 특성, 가장 잘 꾸미는 모습, 이런 단어로 선정을 해야 될 것 같아요. 이 말이 왜 이렇게 반갑고 정겹고 즐거운가 라고 생각을 해봤더니 어릴 때부터 제가 쭉 듣던 얘기예요. 보통 보면은 이 어린이들을 보면은 주위 동네 아줌마들이 이렇게 얘기하잖아. 어머 입술도 빨갛고 예쁘네 라든가 아유 쟤 눈동자 까만 거 봐 아이고 이뻐라. 뭐 하얘면 하얀 대로 까무잡잡하면 아유 건강하게 생겼네 등등. 우리 엄마 친구들, 동네 아줌마들, 친척들 해가지고 하여간 저한테 이렇게 쏟아지는 찬사는, 그 찬사가 아닌가? 우리 엄마 어깨를 이렇게 2번 툭툭 두드리면서, 3번도 아니야. 2번 툭툭 들면, 아유, 참, 애가 가지가지하네요. 라는 그런 말이었던 것 같아요. 굉장히 반가운 말, 오랜만에 들어서 아주 기쁩니다.